আচ্ছা, 3 দিনর হরতাল শুরু অইছে। Police, RAB, army ঘরে ঘরে চতুর্দিকটা, যাতে মানুষে বেটা বেটিন জমা অয় না। ফেরাউনের night guard, night guard, রাইতকুর পাহারাদার, মুসা আলাইহিস সালামের আব্বা। আচ্ছা, ফেরাউন ঘুমো, গরু জবো করের, ঘুমাইয়া ডাকের। আর মুসা আলাইহিস সালামর আব্বার আতো তরবারি, এক আতো, আর এক আতো লাইট। পাহারা দিরা। অউ হরতালর ভিতরে ব্যারিকেড ভাঙ্গিয়া মুসা নবীর মা গেছইনগি ফেরাউনের রাজমহলো। যেই গেছইন, জিব্রাইল ফিরিস্তা আইয়া মুসা নবীর বাপর আত থাকি লাইট নিছইনগি, তলোয়ার লইয়া তাইন ডিউটিত খাড়া অইগেছইন। সুবহানাল্লাহ। আল্লাহ। আর মুসা নবীর মা আর আব্বা ফেরাউনের শয্যাপাশে মিলিত, মুসা নবীর জন্ম অইগেছে। সুবহানাল্লাহ। মুসা নবীর মা গেছইনগি বাসাত। 3 দিন পরে ফেরাউনে কয়, গণকরে ডাকিয়া দেখো চাই হরতাল কইরা কিতা অইছে, গনিয়া। বুলে, ফেরাউন, আর গনাইয়া লাভ নাই, তোর শত্রু তার মার পেটো গেছেগি। এই দুনিয়াত আইয়া তোর জ্বালা ছুটাইবো। অনে ফেরাউনে মন্ত্রী অকল ডাকছে, অনে কিতা করা? বুলে, এক কাম করো, কালকু থাকি police, RAB, army, lieutenant general, brigadier, ঘরে ঘরে যাউক্কা, যে বেটির ঘরো ফুয়া অইবো, লগে লগে জবো। নাউজুবিল্লাহ। আর ফুড়ি অইলে রাখবায় জিতা। এই মারামারির ভিতরে হাজার হাজার ফুয়াইন মারের ফেরাউনে। ফুড়িন জীবিত। অউ মারামারির ভিতরে মুসা আলাইহিস সালামের জন্ম অইগেছে। সুবহানাল্লাহ। কও আলহামদুলিল্লাহ। আরো জুরে, আরো জুরে। মোটামুটি অইছে। এখন মুসা নবী তো সুন্দর না নি? চেহারা খালি ঝিলমিল ঝিলমিল করে। ঝিলমিল বুঝো নি? বড় বড় বালুচর দেখতে লাগে সাদা রে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা রে। ঝিলিক। হেই, বাউটা বস না কেনে? তোকেও মারাঙ্গা হাঙ্গা আদাম আলী। লক্ষ্য করো। এখন মুসা নবীর মায়, আমরার নবী, আমাদের নবী সৈয়দুল মুরসালিন, রহমতুল্লিল আলামিনের চেহারা মোবারক পূর্ণিমার চান থাকি হাজার হাজার গুণ সুন্দর আছিল। সাহাবা অকল নবীর চেহারা বায় চাইয়া বই থাকতা, ভুক লাগতো না। সুবহানাল্লাহ। মুসা আলাইহিস সালামর মা কান্দা আরম্ভ করছে। হযরত মুসা আলাইহিস সালামের মায় কান্দিরা, "আল্লাহ, আমার বাচ্চাগু যদি ফেরাউনে খবর পায়, তার বাহিনী বাচ্চাগু মারি দিবো।" আল্লায় কইন, মুসা নবীর মার কান্দন দেখিয়া আমি ডাইরেক্ট মুসা নবীর মার লগে মাতামাতি শুরু করছি। কুরআনো উল্লেখ, "وأوحينا إلى أم موسى أن أرضعيه।" ও মুসার মা, তুমার মুসারে তুমি দুধ খাবাও। فإذا خفت, আর তুমি যদি ফেরাউনকে ভয় পাও, তা অইলে তুমার মুসারে একটা সিন্দুকের মাঝে ভরিয়া লোহিত সাগরো দিলাও ভাসাইয়া। কেউর ফুয়া কেউ ভাসাইবো নি? আল্লায় কইন, "ওগো মুসার মা, তুমার মুসারে যে ভাসাইতায়, ولا تخافي ولا تحزني, তুমি চিন্তা কইরো না, 2 নম্বর ভয় কইরো না।" কটা নিষেধ? দুইটা। আর দুইটা দিছইন সিওরিটি, বাদের আয়াত, "إنا رادوه إليك", তুমার মুসারে সাগরো ভাসাইয়া দিলে আমি আল্লায় অক্ষতভাবে আবার তুমার কুলো পৌঁছাইয়া দিমু। সুবহানাল্লাহ। মুসার মাগো, 2 নম্বর খুশির সংবাদ, "وجاعله من المرسلين।" আমি তুমার মুসারে নবী বানাইমু। মুসা আলাইহিস সালামর মা কইন, "আল্লাহ, আমি সন্দুক পাইতাম কই? আমার স্বামী তো ফেরাউনের নাইটগার্ড, সরকারি বেঞ্চের সার্ভেন্ট, আর আমি তো মহিলা, বাজারো যাইতাম পারতাম নায়, আর আমার গেছে টেকা পয়সাও নাই, কি করি?" আল্লায় কইন, "ওগো মুসার মা, আমি দুইজন মেস্তরি পাঠাইরাম, একজনের নাম জিব্রাইল আর একজনের নাম মিকাইল।" দুই ফিরিস্তা আইতে দেরি অইছে নি? আইয়া অত বড় একটা সন্দুক বানাইছইন, এইটা বেহেস্তি রং দিছইন, খালি ঝিলমিল ঝিলমিল করে। একটা বিছনা বিছাইয়া মুসা নবীরে ঘুম পাতাইয়া আর ডালা অইলা তো রাখছইন, তালা মারা নাই, আনলক, ইন্টারলক নাই, আনলক। সন্দুক দুইও ফিরিস্তা ধরিয়া লোহিত সাগরো ভাসাই দিছইন। সুবহানাল্লাহ। লোহিত সাগরের পানি উত্তর থাকি দক্ষিণ দিকে যায়, আর সন্দুক দক্ষিণ থাকি উত্তরেদি যায়। ড্রাইভার আছে নি? ইঞ্জিল আছে নি? হেল্পার আছে নি? কার হুকুমে চলছে? আল্লাহর হুকুমে চলছে সন্দুক। মুসা নবীর মায় খালি চিন্তা করইন, "হায় রে হায়, কইলজার টুকরা সন্দুকো ভরিয়া ভাসাইলাম।" মুসা নবীর বইন তানের একজন মেয়েরে কইরা, قالت لأخته قصيه فبصرت به عن جنب وهم لا يشعرون। মাগো, তুমি নদীর কিনারে কিনারে যাও, সন্দুকটা কুন দিকে যায় তুমি দেখবায়। আমার কইলজার টুকরা সন্দুকো ভাসাইছি, আমার কইলজাটা ফাটি যারগি। মাগো, তুমি বেশি বেশি চাইও না, বেশি বেশি সন্দুকেদি চাইলে মানষে টার্গেট করবো, তুমি ওইটারে চেক দেও কেনে। মাগো যাও, চুপে চুপে আইও যাইও কেউ যেন জানে না, চুপে চুপে আইও যাইও কেউ যেন জানে না। এখন মানুষে বাসা থাকি, ঘর থাকি সন্দুকের অবস্থা দেখিয়া মানুষ, ইটা কই যায় রে, অত সুন্দর এক সন্দুক। দুইও ফিরিস্তা ভাসাইয়া তারা গেছইন গি। সন্দুক যাইতে যাইতে লাগি গেছে ফেরাউনের রাজকীয় মহল ঘাটো, তার রাজমহলের ঘাটো গিয়া লাগছে। হই, দাড়ি নাই মোছ, ইটার নাম তরমুজ নয়। লক্ষ্য করো বা চাও, মাতিও না। একটা ইস্যু যাই, কিন্তু টাইম শর্ট অই গেছে। এখন ফেরাউনের রাজমহল থাকি দেখছে সন্দুক। ফেরাউনের মনো সন্দেহ অইছে, ডাউট অই গেছে যে অউ সন্দুকের ভিতরে অনো হউ ফুয়া, যেগু আমার জ্বালা ছুটাইবো। ফেরাউনে কয়, "আসিয়ারে, আসিয়া, চলো সন্দুক আনতাম নদীর ঘাটো।" ফেরাউন আগে আসিয়া করে, আসিয়ার লগে বেশি মাতামাতি করে না, ফেইল মারছে তো ফেরাউনে। সন্দুকর ঘাটো গিয়া ফেরাউনে চাইছে সন্দুক ধরতো, আত দি টাচ করতো, লাগাইতো, ধরতো, আর সন্দুক পেট পেট ডাকিয়া সাগরের মাঝে গেছে গি। ফেরাউনে কয়, "আসিয়া গো, ই সন্দুকে দেখি আমারে চিনে।" আসিয়ায় কইন, "তোরে তো চিনার কথা, তুই অইলে মিশরের বড় গুন্ডা, আর গুন্ডাইন্তে হকলেউ চিনে।" অনে ফেরাউনে, আসিয়ায় আত দি বিসমিল্লাহ কইরা মিস কল মারছইন সন্দুকরে, পেট পেট ডাকিয়া আসিয়ার আতো সন্দুক আইছে। অনে ফেরাউনে ডালা তুলা দিত, ডালা তো উঠাইতো পারে না। ফেরাউন অত বড় ভান্ডা, তার নাকের ফুলি দি বড় বড় বকরি হামাই দিবো। কিন্তু ইটা তুলা দিতো পারে না। কে লাগাইছইন? আল্লায়। টাচ করতে করতে তার দতা উঠি গেছে, হেরান অই গেছে। হেরান অইয়া অন থাকি হউ চলো, হনো গিয়া খালি দতের। হা, হা। আর আসিয়ায় বিসমিল্লাহ কইয়া আঙ্গুল লাগাইছইন, পের করি ডালা উঠি গেছে। ডালা উঠন, হযরত আসিয়ায় চাইয়া দেখইন কত সুন্দর বাচ্চা মুসা আলাইহিস সালাম। আর মুসা আলাইহিস সালাম চেরার পোকা চতুর্দিকে, আসিয়ার চউখো মুখো ছড়াইয়া চতুর্দিকে পড়ছে। আর আসিয়ায় দেখিয়া খুব খুশি অইছইন। আর হযরত মুসা আলাইহিস সালাম আসিয়ার বায় চাইয়া মুচকি মুচকি আসইন, আসিয়ায়ও আসইন, দুইওজনে আসি শুরু। অউ সময় মুসা আলাইহিস সালামর, অউ সময় হযরত আসিয়ায় ফেরাউনরে ডাকছইন। কিতা কইয়া ডাকছইন? কুরআনো আল্লায় উঠাইছইন। قالت هل أدلكم على أهل بيت يكفلونه لكم وهم له ناصحون. ও ফেরাউনরে দেখাইয়া কত সুন্দর বাচ্চা, আমার চক্ষু কইলজা ঠান্ডা অইছে। لا تقتلوه, মারিস না রে ফেরাউন। মিশরের হাজার হাজার ফুয়াইন তুই মারছস। ই বাচ্চাগু থাকলে আমরা পালক পুত্রে পালিলিমুনে, আমরার বাচ্চা কাচ্চা নাই। ই কথা হুনিয়া ফেরাউন 100 বাই 100 শিওর অইগেছে যে হউ ফুয়া যেগু আমার জ্বালা ছুটাইবো। ফেরাউন হবায় থাকি দৌড় মারছে দেখতো আইয়া মুসারে সন্দুকো। আল্লায় কইন, "وألقيت محبة مني", আমি আল্লার পক্ষ থাকি ফেরাউনের বডির মাঝে মুসা নবীর মহব্বত এক গেলেন ডালছি। ক গেলেন? মহব্বতের এক গেলেন। ফেরাউন আইয়া সন্দুকেদি চাইয়া কয়, "গো আসিয়া, ই বাইচ্চা যুদি কেউ মারে, আমিও মরি যিমু। লও গো আসিয়া, বাসাত লইয়া যাইতাম গি, ইগুরে ফালতাম।" যেই আসিয়ায় কুলো লইছইন, শাড়ির আঁচল দি ঘুরছইন, মুসা নবী আছইন, আসিয়ায়ও, ফেরাউন আগে। মুসা আলাইহিস সালাম বইন করে করে। ফেরাউনের রাজমহলো আইয়া ফেরাউনে কয়, "আসিয়া, তুমি আমার বাইচ্চাগুরে লইয়া ফালঙ্গো রেস্ট করো, আমি আই।" তার বাইচ্চা নিমুগা, বেইমানের ঘরো বেইমান। জুসে কিন্তু হুসে নাই, বাইঙ্গন সারবিল কি বুঝা দায় রে। ঠিক না, ঠিক না? গাঞ্জা খায়, পীর সাব উরুস করে, গান গায়। ঠিক না, ঠিক না? আর সুন্দরভাবে আর একটা কয়, কয়, "শুনো মমিন মুসলমানো, বেশি বেশি গাঞ্জা টানো।" কয়, "শুনো, শুনো মুসলমানো, বেশি বেশি গাঞ্জা টানো। বেহেস্তেতে সবই পাইবা, গাঞ্জা পাইতায় নায় রে।" কি যুক্তি দে দেখরায়। এখন ফেরাউনে বারোইয়া ডাকছে, "ওগো মিশরের বেটিন, তুমরার অনেকের ছেলে মারছি আমি, আও আমার এগু বাইচ্চারে ইয়া দুধ খাবাও।" বেটিনদের বাইচ্চা নাই, দৌড়িয়া আইছে, "আল্লাহ, বাইচ্চাগুরে দুধ খাবাইলে বেতনও পাই।" তো আল্লাহর পক্ষ থাকি 144 লাগাইল। وحرمنا عليه المراضع من قبل। ও মুসা, জিবরাইল সালাম, ও মুসা আলাইহিস সালাম, বলে, "কিতা?" বলে, "আপনার মায়ের দুধের আগে মিশরের সম্পূর্ণ মহিলার দুধ আপনার লাগি হারাম, খবরদার খাইবায়।" অনে ফেরাউনে আইনা দের বেটিনরে কুলো, কিন্তু খামার না। অউ সময় মুসা আলাইহিস সালামর বইন তো অনো তাইন, তাইন আখতা উঠিয়া কইলিছইন। কিতা কইছইন? আল্লায় কওয়াইছইন কুরআনো। قالت هل أدلكم على أهل بيت يكفلونه لكم وهم له ناصحون। আমি দেখতাম নি এখন বেটি দুধ খাওয়াউরি। মুসারে বইনে কইতা, ফেরাউনে কয়, "দেখতে কিতা গো মাই? জানা থাকলে লইয়া বাইচ্চাগু আমার মরি যিবো।" তার বাইচ্চা নিমুগা, বেইমানের ঘরো বেইমান। মুসার বইন দৌড়িয়া গিয়া কইন, "আম্মা।" বলে, "কিতা?" বলে, "ফেরাউনের বাড়িত আমরার ভাই মুসারে তুলছে, কেউ দুধ খার না, তুমারে আনতাম আইছি।" বলে, "তুই কইছস না ইতা আমার ফুয়া?" বলে, "ইতা কইছি না।" যেই বাইচ্চার খবর পাইছইন, চউখেদি ঝরঝরাইয়া পানি ছুটে, মুখেদি আসি, শাড়ির আঁচল দি মুখ গুরি গুরি ফুছি ফুছি আইয়া ফেরাউনের বাড়িত। কিতার লাগি ডাকছো? বুলে, "একটা বাইচ্চা কেগুয়ে আমারে ডরাইয়া সাগরো ভাসাইছে, কেউর দুধ খার না। দেখো চাই তুমার দুধ খায় নি।" তাইন কইন, "আমার তো বাইচ্চা উচ্চা নাই, দুধ খাইতো কইতে আছে না নাই?" তে লেবেলিং করছইন, labelling is a power. ফেরাউনে কয়, "দেখো গো মাই, টিপিয়া টাপিয়া কামায় নি।" যেই খুরো লইছইন, জিবরিলে কয়, "মুসা আলাইহিস সালাম, খাবাত লাগি যাইন, আপনে কয় অক্তর উপাস, খোজা উজা আদায় করিলাও।" খাইছইন পেট ভরি। ফেরাউনে কয়, "কিতা গো মাই?" বুলে, "কক টান দিছে।" বুলে, "তুমার দুধ খাইবো, তুমি প্রতিদিন আমার বাইচ্চাগুরে দুধ খাওয়াইবা, তুমারে মিশরের 1 টেকা। মাসো কত? 30। সরকারি বেতন লাগছে নি?" মুসা আলাইহিস সালাম কইন, "আল্লাহ, তুমি কত বড় দয়াবান, বাইচ্চা পালমু, আমার বেতনও পাইমু।" দুধ খাবাইন, বাইচ্চা পালইন, বেতন পাইন। নবী তো সুন্দর না নি? একটু বড় অইগেছে। তো মন্ত্রী অকলে খুরো লইন অকলে, না নি, এখন শেষ। রাখউক্কা তে। ফেরাউনে কয়, "আমার খুরো দেও।" মন্ত্রী কইন, "না, তুই শয়তান, টিপাগু মারি দিমুগা চুর, খবিস। তোরে কথা মানিয়াও কি লাভ?" হে কয়, "না, মাননীয় speaker, I am not touch the boy. আমি কে তা টাচ করবো না।" বুলে, "টাচ করস তে দেখবে।" যেই ফেরাউনে খুরো লইছে, ফেরাউনের দাড়ি অতখান লম্বা। দাদা নাতি, নাতি উতি খুরো উঠলে নানা নাতি দাড়ি নানার আতায় না নি? বুলে, "আতাইরা।" অউ সময় জিবরিল আইছইন, আইয়া কইন, "মুসা আলাইহিস সালাম।" বুলে, "কিতা?" বুলে, "আল্লায় আমারে পাঠাইছইন।" বুলে, "কিতা লাগি?" বুলে, "একটা প্যাকেট দিছইন। অউ প্যাকেটর মাঝে দুইটা চড় আছে, থাপ্পড়। আমি ওপেন ডোর কইরা দিরাম দোয়ার কইয়া, ফেরাউনের অউ গালো মারো একটা, হউ গালো মারো একটা।" দিছইন ফিরিস্তায় খুলিয়া দিছইন অউ গালো, বেটার বেটার দেখাইয়া অবায় দিছইন একদম। ফেরাউনে কয়, "ও মন্ত্রী অকল।" বুলে, "কিতা অইছে?" বুলে, "অউ পুয়ায় আমারে চড়াই দিছে। আমার গালে উলে ফাইটা যায়, ফাইটা।" চড় কে দেওয়াইছইন? ই আল্লাহ আছইন না বুড়া অইগেছইন? আছইন। ঠিক না, ঠিক না? মাশাআল্লাহ, আজান অইগেছে। জি না, সময় কম। যাক, বউত লম্বা সময় লাগবো। জি না, সেকেন্ড টাইম, ইনশাআল্লাহ, আল্লাহ যদি বাঁচায়। আল্লাহ যদি বাঁচায়, সেকেন্ড টাইম হবে, অসুবিধা নাই, নো প্রবলেম। মাশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। রহমতের লাগি, অজুর নামাজের লাগি রেডি অউক্কা।